দিনে একবার ইতা করছত। তৈয়বর ফুয়ারে যে চিঠি পাঠাইছি, কারেন্ট বিলের কাগজ মনে করি তোর বাপরে এনে দিলাইছত। আগে কেরে তুই আমার বাপরে কেরে বাপ ডাকতে? দেখছইন? আরে বিয়ার পরে ডাকে। কেডায়? সবাই ওই শ্বশুর শাশুড়িরে আব্বা ডাকে, আম্মা ডাকে, বুঝছো? তে তোর মারেও আমার আম্মা ডাকন লাগবো? ও। আম্মাও তো আমরার বাড়িত আছে, আব্বাও আছে। আরে থাকলে কিতা অইছে? ইতা এমনে ডাকে আর কি। মহব্বত। ও ফুটকারি হইরে মনে ডাকে। কই রে বউ, ওর ঘরর ওর। তোমার ফুরিটার মিজাজটা কেমন লাগে? এই, তুমি আমার বাপরে ওর ঘরর ওর ডাকতা কিল্লিগা? তে কিতা ডাকতাম তে কইতে না। তে আমারেও দাউদি কেরে লাইনো খাড়া করি রাখছো। আরে তোমারে মন থেকে বালা পাই। তে ইয়ারে কই থেকে বাঁচতে? ইয়ারে তো মনে করো সুন্দর লাগে, আর তোমারে মন থেকে ভালোবাসি। ও, তে এখন আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠির কোণে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। পাইছলায়নি? কিতা? দিছলাম দে। কিতা দিছলা? দেখো চাইন ফুইল্লার ফুরি যে বুঝে না। ও, কইতরটা। ইয়াল্লা, রাইন্দা খাইছি, যে মজা লাগছে। কিতা করছত? রাইন্দা খাইছি। ও ফুইল্লার ফুরি, কইতর কি তোরে রাইন্দা খাইবার লাগি দিছলাম? মা, তুই কেরে দিছলা? তোরে দিছি কইতরে টেঙ্গের মাঝে চিঠি বাইন্দা, চিঠিটা খুইল্লা পড়তে। তুই আমার কইতর খাইলাইছত জবো করিয়া। ইয়াল্লা, আমি আরো কই, আমি তো উখাই গেছি গা, এর লিগে বুঝি দিছে, এটা রাইন্দা খাইতাম শক্তি অইতো। ওই গো, তুই যে উখানি উখাইছত, তোরে খাওয়া টুটো কইরা তুলাই দে লই যাবো গা। অইছে না, একটু কইতরি খাইলিছে, এর লিগে অতলা কথা হুনাইতা আমারে। তে তুই আমার কইতর খাইলে কেরে? আমি কিতা জানি নি তো তুমি ইটার ফাঁকর মাঝে চিঠি লিখে দিছো, কিস্তি লেখো করে করে লেখো গই, আবার চিঠিও লেখতা আরো। তে এই চিঠি কিতা করছত? চিঠি? নিয়া আব্বার বালিশর তলে থইছি। দেখো চাইন কারবারটা। আমি জানি নি তা তুমি তো চিঠি লেখতা পারো। আমি লেখছি না বে, লেখাইছলাম তো সাইমারে দিয়া। ও, তে কিতা লেখাইছলা? চিঠিত? ও? চিঠিত লেখছি, "I love you." I love you too. দেখো চাইন, অখন না বে, চিঠির মাঝে লেখছিলাম। ও, তে আর কিতা লেখছিলা? চিঠিত? ও? লেখছি, "I miss you." ইয়াল্লা, তুমি আমারে অত মিস করো? ওই ও। আমিও তোমারে যে মিস করি। কই তে তুই যে মিস করস, আমি যে দেখি না। ইতা দেখা নি তা, ইতা মনে মনে, তুমি আমারে ভালোবাসো, তুমি বুঝো না। ও, মনে মনে মিস করো? ও। ও, অঙ্কে বুঝছি। তা আর কিতা লেখছিলা কও না? আর লেখছি, "I hate you." কিতা লেখছো? "I hate you." তুমি আমারে পছন্দ করো না? পছন্দ তো করি অইবে। তাইলে তুমি যে লেখলা "I hate you"? "I hate you" কইছি তে লেখি দিছে। "I hate you" মানে আমি তোমারে পছন্দ করি না। কেরে, তুই আমারে পছন্দ করস না কেরে? আরে, এই চিঠির মাঝে লেখছো তুমি ইটা। ও, "I hate you" মানে আমি তোমারে পছন্দ করি না। ও। দেখছত নি কারবারটা? সাইমারে আমি জিগাইছি, আমি কই কি, "I hate you" লেখলে কিতা অইবো রে? কয়, "I hate you" লেখলে অইলো ডাবল ভালোবাসা। ও, বুঝো না ডাবল ভালোবাসা কিতা? না। ডাবল ভালোবাসা অইছে, তুমিও ভালোবাসো, সাইমাও ভালোবাসে, ইটা অইছে ডাবল ভালোবাসা। সাইমা অতরে ভালোবাসে? কেরে জানো না নি তা? না, আজকে তুই কওনে হুনলাম। সাইমা এতুন কাবাকে এর বাপরে আমার বাপের দ্বারে বিয়ার প্রস্তাব দিয়া পাঠাইছলো। বাবারে, ও তলে তলে দি অত আগুয়াই গেছে গিয়া। তে সাইমা আমারে যে বালা পা। এ ওই খালি তোরে বালা পায় নি না, তুইও এরে বালা পাস? না, আমি অতটা বেশি একটা বালা পাই না, একটু একটু বালা লাগে আর কি, সুন্দর দেন বেশি। ও, আমি কিতা করতাম, আমারে একটা বুদ্ধি দে। তুমি তোমার বাপরে আমার বাপের দ্বারে পাঠানি লাগবো বিয়ার প্রস্তাব দিয়া। দেখো চাইন, আব্বা কেরে, আব্বা বিয়া করতো নি তে, আমি করতাম। আরে গাধা, তুমি করতা? তুমি মনে কর তুমি তো তোমার বাপরে না পাঠাইলে বিয়া দিত না, বুঝছো না? তুমি গেলে ও, আমি একটা কথা কই, ইতা উতা লাভ নাই, আব্বারে পাঠাই লাভ নাই। আমি যাই ডাইরেক্ট গিয়া কমু, কই রে বউ, ফুলমা ভাই, তোমার ফুরিটারে আমার যে বালা লাগে। আমার বাপরে কিতা ডাকবা? ভাই। আমার বাপ তোমার ভাই লাগবো? তে? আমার বাপ তোমারে, তুমি যদি আমারে বিয়া করো, আমার বাপ তোমার ওর অইতো না? ও, ও নিবে? ও, শ্বশুর আব্বা। ও, শ্বশুর আব্বা। তে গিয়া কমু? আব্বা ডাকবা। কারে? আমার আব্বারে। এই আব্বা, আমরার বাড়িত আছে না এক বেটা? আর তোমরার বাড়িত থাকলে কিতা অইছে? তোমার আব্বারে তো আমি বিয়ার পরে আব্বা ডাকমু। কে? আচ্ছা, আচ্ছা, তুমি তা বুঝতা না, বুঝছো? অতলা বুঝা লাভ নাই। তোমারে আমি যেটা কইছি, ইটাই ডাকবা, বুঝছো? তে আমরার বাড়িত তো আছে আব্বা, তোরার বাড়িত তো আব্বা, আমরার বাড়িত তো আম্মা, তোরার বাড়িত তো আম্মা। তে কারে কেডা বিয়া করছে, ফেস লাগিয়া যাবো গা। আরে বেটা, কেডা বিয়া করছে, তে আবার ফেস লাগতো কিল্লিগা? তোমরার বাড়িত আমি যাইতাম কেনে বিয়ার পরে? ও, আমরার বাড়িত আইবে? ও। আর মাঝে মাঝে খালি আমরার বাড়িত যামু, বেড়াইতাম তোমারে লইয়া। না, আমি আরো মনে করছি আমি যামু গো তোরার বাড়িত। তোমার কিতা ঘর জামাই থাকার ইচ্ছা নি তা? ইতা অইলে তোমার দ্বারে বিয়া বইতাম না, আমার আবার ঘর জামাই বালা লাগে না। তোরা বাড়িত গেলে ঘর জামাই অয় নি তে? ও, বুঝো না ইটা ও। ইতা না, ইতা না, সুজা হিসাব। তোরা বাড়িত 6 মাস থাকমু আমি, আর আমরা বাড়িত 6 মাস থাকবো তুই। কেরে, তুমরা বাড়িত থাকলে কিতা সমস্যা? বাবারে, খালি আমরা বাড়িত খাইতো, এরা বাড়িত আমি খাইতাম না। মনটা কিতা চায়? এই, আমার বাপ মা কি সারা জীবন থাকবো? আর তুমি আমারে বিয়া করো, তুমি আমার খাওয়াইবায় তা না? আমার বাপ মা খাওয়াইতো আমারে? তে তোরা বাড়িত এলেও তো কইছি, তোরা বাড়িত 6 মাস থাকমু আমি, আর তুই আমরা বাড়িত থাকবো 6 মাস। এমনে অইলে দেখ আছি, নাইলে নাই। আচ্ছা, তে বিয়া করন লাগতো না। শাইমই বালা, শাইম আমার বিয়া করবো, আবার কইছে আমরা বাড়িত একটা বিল্ডিংও উঠাই দিবো। ইটাই বালা। আসুন তিয়া। তে জানো না তো, শাইমার তো মনে করে টেকা পয়সা আছে। এই, শাইমা তো তোরা বাড়িত বিল্ডিং উঠাই দিবো, কতালা উঠাই দিবো, ক। মনে করে ছাদ দিয়া একটা বাড়ি উঠাই দিবো। শাইমা যদি ছাদ দিয়া দেয়, তে আমি দুতলা বানাই দিমু, আমার বাপের কিতা টেকা কম নি তে? বাবা রে, তোমার বাপেরও টেকা আছে। ওই ও। আমি তো জানতামই না, আমি তো খালি কইতাম, এটা বেক্কল দেখে না, বিয়া অইয়া যায়, নাচাই তারমু। টেকাও তো আছে, ইতা তো আর জানি না, তাইলে তো ভালোই অইছে। না, আমরা আবার টেকা আছে বে। আমরা আবার যে ক্ষেত নানি বিশ্ব রোডের কিনারে, একটা বেচলে 10টা বিল্ডিং অইবো, খবর আছে। বাবা, তুমি তো বুঝো। তে? এর লাগি মানে তুমি কাম কাজ করো না, না খালি বাপের আমি কাম কাজ না করতে করতে আছে না নি, আমার একবারে নাইর গুড়ির মাঝে চিনা জমি অইছে গিয়া। অইছে, ইতা কইরো না। বিয়ার পরে একটা ব্যবসা ট্যাবসা দিয়া কাজ টাজ কইরো, বুঝছো? বিয়ার পরে? বিয়ার পরে না, বিয়ার আগে থেকে ওই। আচ্ছা, তো তাইলে কইবো জামাই সারি ব্যবসা করে? ও, না তে বিয়া দিত না, না বাবা কর্মী কলা ফুলা ছাড়া বিয়া দে না। কর্মীক তো আনতিয়া। ও, ওখানে সবাই মনে করো, আর যাই হোক, কর্মীকটা তুকা, জামাই কর্মীক অইতো। তে আচ্ছা, ইটা তো বুঝলাম ওই। ওখান আমি তো মনে কর সব মতে রাজি আছি। তে তোর বাপে বিয়া করলে পরে তোর বাপে কিতা কিতা দিব জিগাইছত নি? কিতা কিতা দিব? আমার বাপে কিতা এমনে কিতা তোমার বাড়িত ধাক্কা মাইরা বিদায় কইরা দিব? আমার বাপে তো মনে করো, তোমরা বাড়িত মনে করো ফার্নিচার উর্নিচার সব দিয়াই দিব, বুঝছো না? ঘর বইরা একবার ফার্নিচার দিয়া দিব। সব দিব? ও, আমি আমার বাপের একমাত্র ফুরি, দিত না? পালং দিব নি বে ওটা? আরে পালং দিব, সব দিব ফার্নিচার। এ শেফালি। কিতা? তে কইস সামনে তো শীতের দিন আইতেছে, তোর বাপরে কইস একটা লেপ তোশক দিত। দেখছান কিতা কইতাছে? দিব তই। আর মনে করো শীতের দিন তুমি যদি আমারে বিয়া করো, তাইলে কি আর কম্বল লাগে? আমিও তে আছি। এই, আজাইরা মাত খালি। ইতা কইলে আমার যে শরম করে। বাবারে, তোমার যে শরম করে, খালি বিয়াটা কইরা লই, এরপরে তো বুঝাইমু মজাটা। মা, এই এরপর আবার তুই কিতা করতে? এরপরে কিতা করমু? যেমনে মন চায় এমনে নাচামু। তুই নি তে? ও। আমি নাচতাম না গো, তোরে নাচামু। আর আমি এমনে তাই খালি নাচ দেখমু। দেখবে। তুমিও নাচাইতা পারো। তে? বাবা রে, তোমারে আজকে প্রথম দেখলাম তুমি নাচতে। আচ্ছা, তে তুই এক কাম কর, অখন বাড়িত গিয়া, আমি গিয়া সেটা আব্বারে পাঠাই। বাড়িত যাইমু ঠিক কথা, কিন্তু একটা কথা আছে। কিতা? আজকার পর থেকে তোমার সাথে আমি দেখা করতাম না। মাই, কেরে বে? কেরে জানো না নি তে? না। একবারে মনে করো দেখা অইলে বাসর রাইত অইতো। হেই, খালি ইতা কইস, ইতা কইলে আমার শরম করে না? অইছে তোমার যে শরম। আচ্ছা তে যাইগা, বাসর রাইতে দেখা অইবো, এ? আচ্ছা তে যা। আচ্ছা, আর বাসর রাইতে আমার লাগি একটা ফুল লই আইও। আর মনে হয় ফুল আনতাম, এর মধ্যে বিয়া অইবার আগে খালি ইতা দিলাও, ইতা দিলাও। বুঝছি, মনে বিয়া করার ইচ্ছা নাই, এর লাগি কইতাছো। না বে, বিয়া তো করতাম, ওই দেখো চাইন খালি আজাইরা মাত মাতস তুই। আচ্ছা তে যাইগা। আচ্ছা তে যা। আচ্ছা। ধন্যবাদ সবাই।